저는 재능 있는 사람은 진짜 없다고 생각해요. 극소수라고 생각합니다. 우리가 천재라고 생각했던 그 사람들, 그러니까 천재라고 착각했던 그 사람들이 자기의 분야에 쏟은 시간을 존중해야 된다고 생각합니다. 노력 안 한 것 같겠지만 엄청 노력한 걸 거거든요. 영화 배우로 데뷔를 하고 현장에서 제가 정말 존경에 맞이하는 그 선배들을 만나면서 제가 놀란 지점들이 그거예요. 천재가 아니었구나. 노력을 한 거구나. 시간과 공을 들여야 된다고 생각하는데 나는 재능이 없어. 그래서 안 될 거야 라는 생각은 뭐랄까 섣부른 생각인 것 같아요.